ครับ สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจตาพารวยเนาะค่ะ ในทางช่องยูทูบเนาะ กราบขอบพระคุณหลายๆ ค่ะ เอฟซีใหม่ถ้าผ่านเข้ามาเห็นเนาะค่ะ ถ้าเพิ่งเข้ามาเห็นยังบ่ทันกดติดตาม ก็มักคลิปนี้ ชอบคลิปนี้ก็ฝากกดติดตามเนาะค่ะ มาเบิ่งประวัติของเจ๊ปากแดงค่ะ ลาวพัฒนา ลาวพัฒนาของเจ๊ปากแดงค่ะ เข้าไป 1 บนล่างเนาะ 152 บน 3 ตัว 91 ล่าง ของเจ๊ปากแดงเข้าไป 1 ค่ะ วิ่งรูดเพิ่น บนล่าง ของเจ๊ปากแดงก็ถือว่ายังบ่ทันหลุดเนาะค่ะ เอฟซีเจ๊ปากแดงเป็นจั่งใดเนาะ มีวิ่งมีรูดนำเจ๊ปากแดงบ่เนาะ สองงวดค่ะ เจ๊ตาให้เบิ่ง เจ๊ปากแดงค่ะ ถ้ามีเอฟซีได้นำเพิ่นวิ่งรูดตัวเดียว เข้าไปตัวหนึ่งเนาะค่ะ เจ๊ปากแดงของเพิ่น เว้นสองงวดแล้ว เจ๊ปากแดง วันศุกร์ 2 ทุ่มครึ่งนี้ มาเด้อ มาเด้อ กอดคอกันมา จับมือกันมา เป็นคู่มาเด้อ เจ๊ปากแดง หลุดสองงวดละสอง หลุดสองงวดละสองตัว มาวิ่งรูดเนาะค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาลุ้นกันต่อไปใหม่ค่ะ กับวันที่ใหม่มื้อใหม่เนาะ กับเจ๊ปากแดง วิ่งรูดค่ะ เพิ่นให้มา 2 กับ 4 สองโต สี่หาง 28 29 43 42 เบิ้ล 22 44 สามโต สามหางค่ะ 428 4242 229 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 2 กับ 4 วงกลมให้ท่อกัน เจ๊ปากแดง เน้นค่ะ เน้นสองโต สองหาง 28 กับ 42 ค่ะ สามโต หนึ่งหาง 242 ค่ะ ไผจะตามต่อแคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดง ลาวพัฒนา เป็นวันศุกร์ 2 ทุ่มครึ่งค่ะ เป็นวันที่ 17 เนาะ ไปต่อไปใหม่ เอฟซีเจ๊ปากแดง จับตามอง แต่ว่าชอบก็จัดคือว่าแล้วเนาะค่ะ ขัดกะผ่านไป งวดใหม่แนวทางใหม่แล้ว เอาที่เฮาชอบเฮามักคือว่าแล้วเนาะพี่น้องเนาะ การที่เข้ามีหลุดก็เป็นเรื่องธรรมดา เป็นเพียงแนวทางเนาะค่ะ เอาไปต่อค่ะ ไปต่อ ไปต่อกับ อ.เพชรค่ะ อ.เพชรแนวทางเพิ่นก็หลุดไปเนาะค่ะ วันที่ 15 เนาะ วันที่ 15 หลุดไป วันที่ 13 เข้าอยู่ค่ะ 13 วิ่งรูดเข้าตัวหนึ่ง วันที่ 15 หลุดไป มาไปใหม่ไปต่อ เจ๊ตาเป็นกำลังใจให้เด้อค่ะ อ.เพชร กราบขอบบุญขอบคุณที่เอาแนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบคุณหลายๆ มาไปต่อกับ อ.เพชร ลาวพัฒนาค่ะ วันที่ 17 วิ่งรูดค่ะ อ.เพชรให้มา 3 กับ 7 สองโต สี่หาง 37 38 71 72 เบิ้ล 33 77 สามโตค่ะ 372 383 317 วิ่งรูดเด่น 3 เด่น 3 รอง 7 ค่ะ สองโต เน้นสองหาง มี 38 มี 72 ค่ะ เพิ่นเน้นให้ สามโตนี่เน้นให้ตัวเดียว 383 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.เพชรเนาะ เอฟซี อ.เพชร แคปหน้าจอไว้ไปพิจารณา 2 ทุ่มครึ่งค่ะ มื้อวันศุกร์ ไปลุ้นกันใหม่กับลาวพัฒนาเนาะค่ะ แคปหน้าจอแล้วไปต่อ เป็นของเลขลับน้ำโสมค่ะ ลับน้ำโสมนี่หลุดไป 152 91 บ่มาบ่เดินเนาะค่ะพี่น้อง ห หลุดแล้วหลุดเลย น้ำโสมนี่หลุดสองงวดแล้วเด้อค่ะพี่น้อง สองงวดแล้ว ก็บ่เป็นหยังเนาะค่ะ เป็นเพียงแนวทาง เป็นเพียงแนวทาง ก็มีเข้ามีหลุดเนาะค่ะ บ่มีอิหยังที่แน่นอน เลขลับน้ำโสม แนวทางใหม่เพิ่นใกล้มาแล้วเนาะ วันที่ 17 ไปลุ้นกันใหม่เนาะค่ะ เจ๊ตาให้กำลังแรงใจให้เด้อ เป็นกำลังแรงใจให้ค่ะ เป็นกำลังใจให้กันและกันคือเก่าเนาะ เลขลับน้ำโสมค่ะ วิ่งรูดเพิ่นให้มา 6 กับ 2 สองตัวสี่หางค่ะ 63 64 28 29 เบิ้ล 66 22 สามตัวสามหางค่ะ 628 264 269 วิ่งรูดเด่น เด่น 6 รอง 2 ค่ะ เพิ่นเน้น เพิ่นเด่นตัวเดียวเนาะ สองตัวสองหางค่ะ 64 กับ 28 สามตัวสองหางค่ะ เพิ่นเน้นให้ 628 264 ค่ะ เลขลับน้ำโสม ไผจะไปต่อกับเพิ่นเตรียมแคปหน้าจอ กราบขอบบุญขอบคุณเลขลับน้ำโสมค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ สำหรับแนวทาง กราบขอบพระคุณหลายๆ แล้วก็ขาดบ่ได้คือ FC เนาะค่ะ ที่เพิ่นเข้ามาเป็นกำลังแรงใจให้เจ๊ตา เข้ามารับชมรับฟังเนาะ ในทางช่องน้อยๆของเจ๊ตาพารวยเนาะค่ะ ในช่องน้อยๆของเจ๊ตาพารวย กราบขอบพระคุณเป็นอย่างสูง มาคอมเมนต์ มากดไลค์กดแชร์เนาะค่ะ มาแนะนำ มาบอกอันใดที่เจ๊ตาเขียนผิดอ่านพลาดไป ลงผิดแน่เนาะ เพิ่นก็ดีดีค่ะ กราบขอบพระคุณเป็นอย่างสูง บ่ถือบ่ซา บอกผิดเด้อเจ๊ตา เพิ่นบอกมา โอ้ย จะมันดีใจ ขอบคุณหลายๆค่ะ FC ผู้เพิ่นมีน้ำใจเนาะ ใจดีเป็นตาฮักทุกคนล่ะค่ะ FC เจ๊ตา เป็นตาฮักใจดี ต่อไปค่ะ ต่อไป เลขล็อกหนองบัวค่ะ ล็อกหนองบัว เป็นจังใด เข้าไปอยู่เนาะค่ะ สองตัวมาหนึ่งตัวค่ะ เข้าตัววิ่งตัวรูดของเพิ่น เลขล็อกหนองบัว 152 บนสามตัว 91 ล่าง วิ่งรูดของล็อกหนองบัวเข้าไป 1 บน 1 ล่าง เทิงล่างเทิงบนเนาะค่ะ 1 มาไปใหม่ ไปต่อกันเนาะ FC เลขล็อกหนองบัว หลุดไปค่ะ วันที่ 13 ไปใหม่วันที่ 17 เนาะค่ะ วันที่ 17 มันเป็นวันศุกร์ค่ะ 2 ทุ่มครึ่ง FC เลขล็อกหนองบัวค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 5 กับ 1 สองตัวสี่หางค่ะ 57 58 12 13 ค่ะ เบิ้ล 55 11 สามตัวนี่สามหาง 158 513 585 วิ่งรูดเด่นตัวเดียวค่ะ 5 รอง 2 วงกลมให้ตัวเดียว 5 เนาะค่ะ สองตัวค่ะ เพิ่นเน้นมี 58 กับ 13 สามตัวสองหางค่ะ เพิ่นเน้นให้มา 158 585 ค่ะ สองตัว เอ้ย สองหางเนาะค่ะ สองหาง สามตัวสองหาง เพิ่นเน้นให้มา เลขล็อกหนองบัว แคปหน้าจอค่ะ แล้วไผจะไปต่อกับล็อกหนองบัว ลาวพัฒนา วันที่ 17 เป็นวันศุกร์ 2 ทุ่มครึ่งค่ะ มาลุ้นกันใหม่ไปต่อเนาะ แคปหน้าจอค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ โชคดีกับลาวพัฒนา 2 ทุ่มครึ่งกันทุกคนเนาะ ให้มีความสุข ให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ